Bhagavatam canto 2 chapter 8. Bhagavatam സ്കന്ധം 2 അധ്യായം 8. രാജോവാച ബ്രഹ്മണാ ചോദിതോ ബ്രഹ്മൻ ഗുണാഖ്യാനേ ഗുണസ്യ ച യസ്മൈ യസ്മൈ യഥാ പ്രാഹ നാരദോ ദേവദർശനഃ. ഏതദ്വേദിതുമിച്ഛാമി തത്വം വേദവിദാം വര ഹരേരത്ഭുതവീര്യസ്യ കഥാ ലോകസുമംഗളാഃ. കഥയസ്വ മഹാഭാഗ യഥാഹമഖിലാത്മനി കൃഷ്ണേ നിവേശ്യ നിസ്സംഗം മനസ്ത്യക്ഷ്യേ കളേബരം. ശൃണ്വത ശ്രദ്ധയാ നിത്യം ശൃണുതശ്ച സ്വചേഷ്ടിതം കാലേന നാദിദീർഘേണ ഭഗവാൻ വിശദേ ഹൃദി. പ്രവിഷ്ടകർണരന്ധ്രേണ സ്വാനാം ഭാവസരോരുഹം ധുനോതി ശമലം കൃഷ്ണ സലിലസ്യ യഥാ ശരത്. ധൗതാത്മാ പുരുഷ കൃഷ്ണ പാദമൂലം ന മുഞ്ചതി മുക്ത സർവപരിക്ലേശ പാന്ത സ്വശരണം യഥാ. യഥ ധാതുമദോ ബ്രഹ്മൻ ദേഹാരംഭോസ്യ ധാതുഭിഃ യദൃച്ഛയാ ഹേതുനാ വാ ഭവന്തോ ജാനതേ യഥാ. ആസീദ്യദുദരാത് പത്മം ലോകസംസ്ഥാനലക്ഷണം യാവാനയം വൈ പുരുഷ യാതാവയ വൈ പൃഥക്. താവാനസാവിധി പ്രോക്ത സംസ്ഥാവയവവാനിവ അജസൃജതി ഭൂതാനി ഭൂതാത്മാ യദനുഗ്രഹാത് ദദൃശേയേന തദ്രൂപം നാഭിപത്മസമുദ്ഭവഃ. സ ചാപി യത്ര പുരുഷോ വിശ്വസ്ഥിത്യുദ്ഭവാപ്യയഃ മുക്ത്വാത്മമായാമായേശ ശേദേ സർവഗുഹാശയഃ. പുരുഷാവയവൈർലോകാ സബലാ പൂർവകൽപിതാഃ ലോകൈരമുഷ്യാവയവ സബലൈരിതി ശുശ്രുമ. യാവാൻ കൽപ്പോ വികൽപ്പോ വാ യഥാ കാലോനുമീയതേ ഭൂതഭവ്യഭവച്ഛബ്ദായുർമാനം ച യത്സദഃ. കാലസ്യാനുഗതിർയാതു ലക്ഷ്യതേന്വീ ബൃഹത്യപി യാവത്യകർമ്മഗതയോ യാദൃശീർദ്വിജസത്തമ. യസ്മിൻ കർമ്മ സമാവായോ യഥാ യേനോപഗൃഹ്യതേ ഗുണാനാം ഗുണിനാം ചൈവ പരിണാമമഭീപ്സദാം. ഭൂപാതാളകഗുവ്യോമഗ്രഹനക്ഷത്രഭൂഭൃതാം സരിസമുദ്രദ്വീപാനാം സംഭവശ്ചൈതദോകസാം. പ്രമാണമണ്ഡകോശസ്യ ബാഹ്യാഭ്യന്തരഭേദതഃ മഹതാം ചാനുചരിതം വർണാശ്രമവിനിശ്ചയഃ. യുഗാനി യുഗമാനം ച ധർമ്മോ യശ്ച യുഗേ യുഗേ അവതാരാനുചരിതം യദാശ്ചര്യതമം ഹരേഃ. നൃണാം സാധാരണോ ധർമ്മഃ സവിശേഷശ്ച യാദൃശഃ ശ്രേണീനാം രാജർഷീണാം ച ധർമ്മകൃത്രേഷു ജീവതാം. തത്വാനാം പരിസംഖ്യാനം ലക്ഷണം ഹേതുലക്ഷണം പുരുഷാരാധനവിധിർയോഗസ്യാധ്യാത്മികസ്യ ച. യോഗേശ്വരൈശ്വര്യഗതിർലിംഗഭംഗസ്തു യോഗിനാം വേദോപവേദധർമാണാമിതിഹാസപുരാണയോഃ. സംപ്ലവഃ സർവഭൂതാനാം വിക്രമപ്രതിസംക്രമഃ ഇഷ്ടാപൂർത്തസ്യ കാമ്യാനാം ത്രിവർഗസ്യ ച യോ വിധിഃ. യശ്ചാനുശായിനാം സർഗഃ പാഖണ്ഡസ്യ ച സംഭവഃ ആത്മനോ ബന്ധമോക്ഷൗ ച വ്യവസ്ഥാനം സ്വരൂപതഃ. യദാത്മതന്ത്രോ ഭഗവാൻ വിക്രീഡത്യാത്മമായയാ വിസൃജ്യ വാ യഥാ മായാ മുദാസ്തേ സാക്ഷിവദ്വിഭുഃ. സർവമേതच्च ഭഗവൻ പൃച്ഛതേ മേനു പൂർവശഃ. तत्त्वदोर्हस्युदाहर्तुं प्रपन्नाय महामुने। अत्र प्रमाणं हि भवान् परमेष्टि यदात्मभूः परे चेहानुतिष्ठन्ति पूर्वेषां पूर्वजैकृतम्। न मे सवपरायन्ति ब्रह्मन्ननशनादमी पिबदोच्युतपीयूषमन्यत्र कुपिता द्विजात्। सुत उवाच स उपामन्त्रितो राज्ञा कथायामिति सत्पदेः ब्रह्मरादो वृषं प्रीतो विष्णुरादेन संसदि। प्राकभागवतं नाम पुराणं ब्रह्मसंहितं ब्रह्मणे भगवत्प्रोक्तं ब्रह्मकल्प उपागते। यद्यत्परीक्षिदृषभः पाण्डूनामनुपृच्छति अनुपूर्व्येण तत्सर्वमाख्यातुमुपचक्रमे। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे प्रश्नविधिर्नामाष्टमोऽध्यायः।